나이가 든다는 것은 서글픈 일이 아니라 어쩌면 내면의 풍경이 얼굴 위로 천천히 드러나는 과정일지도 모릅니다. 내가 살아온 세월, 내가 삼킨 눈물, 그리고 내가 끝내 지켜낸 웃음들이 하나둘씩 얼굴에 자국을 남기지요. 젊은 시절에는 화장으로 가리고 화려한 옷차림으로 시선을 돌릴 수 있었지만 이제 우리처럼 나이가 든 사람들에게 얼굴은 숨길 수 없는 하나의 문장이자 기록입니다. 나는 오늘 당신과 마치 찻잔을 사이에 두고 마주 앉은 것처럼 조용히 이야기를 나누고 싶습니다. 당신의 얼굴에 새겨진 그 작은 흔적들, 특히 우리가 무심코 지나쳤던 점 하나가 사실은 하늘이 당신에게 보내는 편지일 수도 있다는 사실을 알고 있나요? 나는 평생 글을 쓰고 생각을 다듬으며 살아왔지만 결국 마지막에 남는 것은 복잡한 이론이 아니라 내 몸에 새겨진 작은 신호들이었습니다. 60년을 넘고 70년을 살아온 당신이라면 이제는 거울 속의 자신을 단순히 늙어가는 노인으로만 보지 마십시오. 그 속에는 당신이 쌓아온 복보가 있고 또 한편으로는 조심해야 할 경고의 메시지가 담겨 있습니다. 내가 보기에 노년의 얼굴에 나타나는 점들은 저마다의 자리가 있습니다. 어떤 점은 당신이 평생 베푼 선행이 열매를 맺어 나타난 것이고 어떤 점은 당신의 마음속에 아직 비우지 못한 욕심이 맺힌 응어리일 수도 있습니다. 나는 오늘 당신에게 3가지 복된 점에 대해 말해주려 합니다. 이 점들을 가진 당신은 이미 충분히 잘 살아온 사람이고 하늘의 보살핌을 받고 있는 사람입니다. 하지만 우리가 꼭 경계해야 할 4번째 점에 대해서도 잊지 말아야 합니다. 그것은 당신의 노년을 송두리째 흔들 수 있는 위험한 징조이기 때문입니다. 당신은 지금 어떤 마음으로 거울을 보고 있습니까? 혹시 깊어지는 주름과 검버섯을 보며 한숨만 내쉬고 있지는 않나요? 그러지 마십시오. 당신의 얼굴은 당신이 이 험한 세상을 버텨온 훈장입니다. 한국의 어머니와 아버지들이 그랬듯 우리는 자신을 돌보기보다 자식을 위해, 가정을 위해 평생을 헌신했습니다. 이제 그 헌신의 세월이 당신의 얼굴 위에서 어떻게 복으로 바뀌어 있는지, 그리고 우리가 남은 생을 어떻게 평온하게 마무리해야 할지 하나씩 짚어보려 합니다. 이 이야기는 점쟁이의 예언이 아닙니다. 삶의 끝자락에 서서 뒤를 돌아보는 한 지혜로운 노인이 당신에게 건네는 진심 어린 고백입니다. 당신이 이 이야기를 듣고 나면 오늘 저녁 거울 앞에 선 당신의 모습이 어제와는 조금 다르게 보일 것입니다. 내일의 해가 뜨기 전에 당신의 마음속에 있는 불안의 안개를 걷어내고 오직 당신만이 가질 수 있는 그 깊은 평안을 찾길 바랍니다. 당신은 혼자가 아닙니다. 우리가 공유하는 이 시간과 이 공간 속에서 당신의 삶은 충분히 가치 있었음을 나는 믿습니다. 이제 나의 목소리에 귀를 기울여 보십시오. 당신의 얼굴이 말해주는 진짜 인생의 비밀이 시작됩니다. 가만히 눈을 감고 당신의 지난 날을 떠올려 보십시오. 고생 많았습니다. 정말로 고생 많았습니다. 이제는 그 고생의 끝에 맺힌 복을 확인해야 할 때입니다. 텅 빈 가슴에 온기가 차오르기를 바라며 내가 겪고 느낀 이 세상의 이치를 당신에게 오롯이 전하겠습니다. 젊음은 꽃과 같아서 활짝 피어 있을 때는 그 향기에 취해 뿌리가 얼마나 깊은지, 흙이 얼마나 메마른지 알지 못합니다. 하지만 우리처럼 세월의 강을 건너온 사람들은 압니다. 겉으로 보이는 화려함보다 중요한 것은 그 꽃이 지고 난 뒤에 남는 열매의 무게라는 사실을요. 당신과 나는 이제 그 열매를 손에 쥐고 있는 계절에 서 있습니다. 사람들은 흔히 나이가 들면 얼굴이 무너진다고 말하지만 나는 그렇게 생각하지 않습니다. 노년의 얼굴은 무너지는 것이 아니라 정화되는 것입니다. 불필요한 것들이 깎여나가고 오직 삶의 핵심만이 남는 과정이지요. 당신이 거울을 볼 때 눈가에 잡힌 주름 하나하나가 사실은 당신이 세상을 향해 지었던 미소의 흔적이고
이마의 깊은 골은 가족을 지키기 위해 고뇌했던 밤들의 기록입니다. 한국 땅에서 나고 자라 우리 세대가 겪어온 파란만장한 세월을 생각하면 지금 당신의 얼굴이 남아있는 것만으로도 그것은 하나의 기적입니다. 나는 오늘 그 기적 같은 당신의 얼굴에서 세상을 향한 지혜를 읽어내려 합니다. 옛 어른들은 사람의 얼굴을 보고 그 사람의 마음밭을 짐작했습니다. 마음이 맑으면 얼굴에 빛이 나고 마음이 꼬여있으면 얼굴에 어둠이 내린다고 했지요. 특히 노년기에 나타나는 작은 점들은 마치 밤하늘의 별자리처럼 우리 인생의 방향을 알려줍니다. 당신의 얼굴에 도달한 작은 점들을 보며 서글퍼하지 마십시오. 그것은 하늘이 당신의 삶을 지켜보았다는 증거이자 남은 생을 어떻게 살아가야 할지 알려주는 이정표입니다. 우리는 흔히 복이라고 하면 눈에 보이는 재물이나 권력을 떠올리지만 진짜 복은 마음의 평온함과 주변 사람들과의 따뜻한 관계에서 옵니다. 당신이 만약 거울 속에서 내가 말하는 그 복된 점들을 발견한다면 당신은 이미 성공한 인생을 살고 있는 것입니다. 반대로 우리가 경계해야 할 네 번째 점은 당신의 마음이 길을 잃었을 때 나타나는 신호입니다. 그것은 당신을 괴롭히려는 것이 아니라 더 늦기 전에 마음을 비우고 본연의 모습으로 돌아오라는 마지막 권고와도 같습니다. 나는 평생을 언어와 씨름하며 살았지만 결국 사람의 얼굴만큼 정직한 언어는 없다는 것을 깨달았습니다. 입은 거짓을 말할 수 있어도 얼굴의 기운은 속일 수 없기 때문입니다. 당신과 내가 나누는 이 이야기가 단순한 미신이나 통계가 아니라 삶을 깊이 통찰한 끝에 얻은 깨달음으로 전달되기를 바랍니다. 당신은 지금까지 앞만 보고 달려오느라 정작 자기 자신을 들여다볼 시간이 없었을 것입니다. 이제는 멈추어 서서 당신의 내면이 얼굴에 어떤 그림을 그려놓았는지 살펴보아야 합니다. 그 과정에서 때로는 아픈 기억을 마주할 수도 있고 잊고 지냈던 감동적인 순간이 떠오를 수도 있습니다. 하지만 그 모든 것이 당신이라는 사람을 완성하는 소중한 조각들입니다. 나는 당신이 자신의 늙음을 부끄러워하지 않고 오히려 잘 익은 과일처럼 향기로운 사람으로 남기를 바랍니다. 당신의 얼굴에 새겨진 그 지도 같은 자국들을 따라가다 보면 결국 우리가 도달해야 할 곳은 감사와 용서의 자리입니다. 내가 전하는 이 말들이 당신의 노년을 비추는 작은 등불이 되기를 소망합니다. 당신의 삶은 결코 헛되지 않았으며 지금 이 순간에도 당신은 충분히 아름답습니다. 이제 본격적으로 당신의 얼굴에 숨겨진 비밀스러운 복의 통로를 하나씩 찾아가 보겠습니다. 마음을 편안하게 가지고 당신의 삶이 주는 그윽한 향기에 귀를 기울여 보십시오. 당신의 얼굴은 지금 이 순간에도 당신에게 수많은 이야기를 건네고 있습니다. 그 속삭임을 들을 준비가 되었나요? 우리 함께 그 깊은 생의 신비를 탐험해 봅시다. 훈련된 눈이 아니라 사랑이 가득한 눈으로 당신 자신을 바라보십시오. 거기에서부터 진짜 치유와 평안이 시작됩니다. 당신의 점 하나, 주름 하나가 가진 그 깊은 뜻을 내가 조심스럽게 풀어내 보겠습니다. 우리는 같은 길을 걷는 동반자이기에 나의 이 고백이 당신에게 커다란 위로가 되리라 믿습니다. 이제 첫 번째 복된 점에 대해 이야기해 보겠습니다. 당신이 거울을 보았을 때 눈꼬리 끝부분이나 눈가 주변에 자리 잡은 작은 점을 발견했다면 그것을 지우고 싶은 잡티라고 생각하지 마십시오. 그것은 세상을 향한 당신의 눈이 깊어졌음을 증명하는 지혜의 점입니다. 나이가 들어 눈가에 점이 있다는 것은 단순히 피부가 변한 것이 아니라 당신이 살아오며 마주했던 수많은 슬픔과 기쁨을 채로 걸러내어 남은 지혜의 결정체와 같습니다. 우리는 젊은 시절에 눈에 보이는 것만을 쫓아 달렸습니다. 남보다 더 높이 올라가고 싶어 했고 더 화려한 것을 소유하고 싶어 눈을 부릅뜨고 살았지요. 하지만 이 점을 가진 당신은 이제 눈을 감고도 세상을 볼 수 있는 마음의 눈을 가졌음을 뜻합니다.
상대방의 거친 말 속에 숨겨진 아픔을 읽어내고 무심한 자식의 뒷모습에서 그들의 고단함을 헤아릴 줄 아는 해안이 바로 여기서 나옵니다. 한국 사람들은 흔히 마음이 넉넉한 사람을 보고 눈매가 깊다고 말합니다. 이 자리에 점이 있는 당신은 남들이 보지 못하는 것을 보고 듣지 못하는 것을 듣는 힘이 있습니다. 그래서 주변 사람들은 당신 곁에 있으면 왠지 모를 평온함을 느낍니다. 당신이 굳이 많은 말을 하지 않아도 그저 곁에 있는 것만으로도 위로가 되는 존재가 된 것입니다. 이것이 바로 노년이 가질 수 있는 최고의 복보 중 하나입니다. 당신은 이제 판단하기보다 이해하기를 선택했고 미워하기보다 가엾게 여기는 마음을 가졌습니다. 이런 마음의 기운이 응축되어 눈가에 복된 점으로 나타난 것이니 당신은 참으로 귀한 인생을 살고 있는 것입니다. 가끔은 당신의 진심을 알아주지 않는 세상 때문에 외롭기도 하겠지요. 하지만 이 점은 당신이 하늘과 소통하고 있다는 증거이기도 합니다. 당신이 남몰래 흘린 눈물과 타인을 위해 빌었던 그 간절한 기도들이 사라지지 않고 당신의 얼굴에 영롱한 흔적으로 남은 것입니다. 그러니 거울 속에 그 점을 보며 스스로를 대견하게 여기십시오. 나는 이 점을 볼 때마다 잘 익은 가을 벌판의 벼 이삭을 떠올립니다. 고개를 숙일수록 속이 꽉 찬 그 풍요로움이 당신의 눈가에 머물고 있습니다. 당신은 이제 인생의 거친 파도를 다 지나온 노련한 항해사입니다. 당신의 눈빛 하나에 가족들이 안도하고 당신의 미소 하나에 주변의 갈등이 눈 녹듯 사라지는 기적을 당신은 이미 행하고 있을지도 모릅니다. 그것이 바로 이 복된 점이 당신에게 주는 힘입니다. 젊은 사람들의 반짝이는 눈보다 빙신의 그 깊고 그윽한 눈매가 훨씬 더 아름다운 이유는 그 속에 생의 진리가 담겨 있기 때문입니다. 당신이 가진 그 통찰의 힘을 믿으십시오. 세상을 원망하기보다 축복하는 마음으로 살아갈 때 이 점은 더욱 빛을 발하며 당신의 노년을 지켜줄 것입니다. 당신의 삶은 이미 하나의 거대한 책이며 그 눈가의 점은 그 책의 가장 아름다운 구절을 가리키는 표시입니다. 나는 당신이 그 점을 자랑스럽게 여기며 오늘도 세상을 따뜻한 시선으로 보듬어 주길 바랍니다. 당신의 지혜가 있기에 이 세상은 조금 더 살만한 곳이 됩니다. 당신이라는 존재 자체가 이미 누군가에게는 커다란 복입니다. 자, 이제 당신의 입과 주변을 한번 살펴보십시오. 거기에는 또 다른 놀라운 축복의 소식이 기다리고 있습니다. 당신의 말 한마디가 어떻게 씨앗이 되어 복으로 돌아오는지 그 두 번째 이야기를 시작해 보겠습니다. 마음을 열고 당신의 얼굴이 들려주는 다음 이야기에 귀를 기울여 보십시오. 당신은 정말로 복이 많은 사람입니다. 훈련된 안목이 없어도 느낄 수 있는 그 따스한 기운이 당신을 감싸고 있습니다. 우리는 이렇게 서로의 얼굴을 비추는 거울이 되어 남은 길을 함께 걸어갈 것입니다. 이제 두 번째로 귀한 복을 담고 있는 자리를 찾아봅시다. 당신의 입가나 인중 근처에 자리 잡은 작은 점이 보이나요? 이 점은 우리 조상들이 예부터 먹을 복과 말의 복을 한 몸에 타고났다고 일컫던 아주 소중한 흔적입니다. 하지만 내가 말하고자 하는 것은 단순히 배불리 먹는 풍요로움만이 아닙니다. 노년의 입가에 맺힌 점은 당신이 평생 동안 정직한 노동으로 일구어온 삶의 결실이 결코 마르지 않을 것임을 약속하는 하늘의 도장과 같습니다. 당신은 젊은 날 가족의 입에 따뜻한 밥 한 숟가락을 넣어주기 위해 얼마나 많은 땀을 흘렸습니까? 자신의 배고픔은 참아가며 자식들의 허기를 먼저 채웠던 그 눈물겨운 세월이 이제는 당신의 입가의 복의 기운으로 머물게 된 것입니다. 이 점을 가진 당신은 평생 남에게 아쉬운 소리를 하지 않고도 살아갈 수 있는 기운을 가졌습니다. 설령 지금 수중에 가진 것이 넉넉지 않다 해도 이상하게 당신 주변에는 늘 도움의 손길이 있고 굶주리지 않는 신비로운 보살핌이 따를 것입니다. 그것은 당신이 과거에 베풀었던 따뜻한 밥 한 끼의 마음이 돌고 돌아
다시 당신에게 돌아오는 인연의 법칙 때문입니다. 또한 이 자리에 점이 있는 당신은 말의 힘을 가진 사람입니다. 당신이 무심코 던진 격려 한마디가 누군가에게는 다시 일어설 용기가 되고, 당신이 건넨 따뜻한 위로가 누군가의 얼어붙은 마음을 녹이는 난로가 됩니다. 나이가 들수록 입은 닫고 주머니는 열라는 말이 있지요. 당신은 이 점의 기운 덕분에 굳이 많은 말을 하지 않아도 사람들을 끌어당기는 묘한 매력을 가졌습니다. 사람들이 당신 주변으로 모여들어 고민을 털어놓고 마음을 쉬어가는 이유는 당신의 입가에서 풍기는 온화함 때문입니다. 이것이 바로 실질적인 복입니다. 자식들이 당신을 찾아와 문안을 여쭙고 이웃들이 맛있는 음식을 나누려 당신의 문을 두드리는 것, 그것이 노년에 누릴 수 있는 가장 큰 행복이 아니고 무엇이겠습니까? 당신은 이제 먹고 사는 걱정에서 놓여놔야 합니다. 하늘이 이미 당신의 입가에 복의 씨앗을 심어두었으니 당신은 그저 감사한 마음으로 하루하루를 즐기면 됩니다. 가끔은 세상이 야박하게 느껴질 때도 있겠지만 당신의 입가에 있는 그 점을 믿으십시오. 그것은 당신의 노년이 결코 외롭거나 빈곤하지 않을 것임을 알려주는 징표입니다. 당신이 하는 말 한마디 한마디가 이제는 씨앗이 되어 누군가의 가슴에 꽃을 피울 것입니다. 그러니 항상 예쁜 말, 덕이 되는 말, 축복하는 말을 입술에 담으십시오. 당신의 입술이 열릴 때마다 복의 기운이 사방으로 퍼져나가 당신의 남은 생을 더욱 풍성하게 만들 것입니다. 한국의 어머니들이 자식들에게 밥 먹었니? 라고 묻는 그 짧은 인사 속에 담긴 거대한 사랑을 당신도 이제는 온몸으로 실천하며 살아가고 있는 것입니다. 당신의 존재 자체가 주변 사람들에게는 든든한 버팀목이요, 따뜻한 위안입니다. 나는 당신의 그 점을 보며 우리네 평범한 이웃들이 가진 위대한 생명력을 느낍니다. 이제 거울을 보며 당신의 입가에 미소를 지어 보십시오. 그 미소 속에 담긴 복의 기운이 당신의 온몸으로 퍼져나가는 것을 느껴보시기 바랍니다. 당신은 참으로 복을 많이 지었고 이제 그 복을 누릴 자격이 충분한 사람입니다. 자, 이제 당신의 귀를 한번 만져보십시오. 거기에는 우리가 놓치지 말아야 할 세 번째 복의 비밀이 숨겨져 있습니다. 당신의 노년이 왜 그토록 고귀한지 그 마지막 복의 자리를 향해 함께 가봅시다. 당신의 삶은 이토록 구석구석 아름다운 의미로 가득 차 있습니다. 나는 당신과 이 길을 걷는 것이 참으로 즐겁습니다. 당신도 나와 같은 마음인가요? 우리 천천히 하지만 깊이 있게 이 깨달음의 시간을 이어갑시다. 당신은 정말 소중한 사람입니다. 이제 세 번째로 가장 깊은 곳에 숨겨진 복의 자리를 찾아보겠습니다. 당신의 귀 주변이나 귓볼에 자리 잡은 작은 점이 보이나요? 혹은 귀 뒤편에 조용히 숨어있는 점이라도 좋습니다. 이 점은 우리 옛 어른들이 가장 귀하게 여겼던 흔적으로 하늘의 소리를 듣고 자신의 생명을 보살피는 기운이 서려 있는 곳입니다. 당신은 지금까지 살아오며 참으로 많은 소리를 듣고 살았을 것입니다. 세상의 시끄러운 소음, 누군가의 비난, 그리고 가슴을 후벼 파는 아픈 말들까지 말이지요. 하지만 이 귀에 점을 가진 당신은 그 모든 소리를 마음의 여과기로 걸러내어 오직 진실만을 남길 줄 아는 능력을 가졌습니다. 나이가 들어 귀가 순해진다는 말이 있죠. 그것은 단순히 청력이 약해지는 것이 아니라 세상의 헛된 유혹이나 남의 눈치에 흔들리지 않고 내면의 목소리에 집중하게 된다는 뜻입니다. 이 점을 가진 당신은 건강하게 오래도록 이 아름다운 세상을 지켜볼 천복을 타고났습니다. 귀는 우리 몸의 뿌리와 같아서 이곳에 점이 있다는 것은 뿌리가 깊은 나무처럼 비바람에도 쉽게 쓰러지지 않는 생명력을 의미합니다. 당신은 남들이 지쳐 쓰러질 때도 조용히 다시 일어설 수 있는 내면의 힘이 있습니다. 그것은 당신이 평생 동안 타인의 말을 경청하고 그들의 아픔을
자신의 것처럼 귀 기울여 들어주었기 때문입니다. 누군가의 하소연을 묵묵히 들어주는 것이 얼마나 큰 보시이고 덕인지 당신은 이미 알고 있습니다. 그 덕이 쌓여 이제는 당신의 노년을 지켜주는 든든한 방패가 된 것입니다. 이 점이 있는 당신은 나이가 들수록 품격이 더해집니다. 사람들이 당신에게 다가와 인생의 길을 묻고 마음의 평안을 얻어가는 이유는 당신이 가진 그 깊은 경청의 힘 때문입니다. 당신은 이제 귀를 열어 자연의 소리를 듣고 계절이 바뀌는 소리를 들으며 자신의 영혼이 속삭이는 소리에 귀를 기울여야 합니다. 그것이 당신의 수명을 연장하고 남은 생을 더욱 빛나게 하는 비결입니다. 또한 이 점은 조상님의 보살핌이 당신의 곁에 머물고 있다는 징표이기도 합니다. 위기의 순간마다 당신을 지켜준 보이지 않는 손길이 있었다면 그것은 결코 우연이 아닙니다. 당신의 귀에 새겨진 그 작은 점 하나가 하늘의 안테나가 되어 당신에게 위험을 알려주고 안전한 길로 인도해 온 것입니다. 그러니 이제는 건강에 대한 지나친 걱정이나 미래에 대한 불안감을 내려놓으십시오. 당신의 몸은 이미 스스로를 치유하고 보호하는 법을 알고 있습니다. 거울 속에 당신의 귀를 보며 고맙다고 말해 주십시오. 거친 세상을 견디느라 수고했다고, 아름다운 음악과 사랑하는 이들의 목소리를 들려주어 고맙다고 말입니다. 당신은 이 세 가지 점을 통해 이미 완벽한 복의 삼각형을 이루었습니다. 눈으로 세상을 통찰하고 입으로 덕을 쌓으며 귀로 생명을 보존하는 그 흐름이 당신 안에서 아름답게 소용돌이치고 있습니다. 한국의 할머니와 할아버지들이 자식들에게 늘 하던 말처럼 그저 듣기 좋은 소리만 듣고 좋은 것만 보며 살아가기에 당신은 더할 나위 없이 자격이 충분한 사람입니다. 당신의 존재는 그 자체로 하나의 거대한 울림입니다. 이제 우리는 가장 기쁘고 보람찬 세 가지 복의 이야기를 마쳤습니다. 하지만 내가 오늘 당신에게 정말로 하고 싶은 중요한 이야기는 이제부터입니다. 빛이 있으면 그림자가 있듯이 우리가 반드시 경계하고 다스려야 할 마음의 얼룩이 하나 남아 있습니다. 그것은 당신의 평생 쌓아온 공든 탑을 한순간에 흔들 수도 있는 위험한 신호입니다. 이제 마음을 더 차분히 가라앉히고 우리가 조심해야 할 그 네 번째 그림자에 대해 함께 살펴봅시다. 당신의 인생을 진정으로 완성하기 위해 꼭 거쳐야 할 마지막 관문입니다. 나와 함께 이 마지막 고비를 지혜롭게 넘어가 보시겠습니까? 당신은 할 수 있습니다. 지금까지 그래 왔던 것처럼 말입니다. 이제 우리는 세 가지 복된 자리를 지나 조금은 무겁고도 조심스러운 이야기를 나누어야 할 자리에 도착했습니다. 당신의 얼굴 어딘가에 혹은 마음의 문턱에 어느 날 갑자기 나타난 그 네 번째 흔적에 대한 이야기입니다. 이것은 앞서 말한 복들과는 성질이 조금 다릅니다. 우리 조상들은 노년의 얼굴에 생기는 특정한 변화나 예기치 못한 곳에 도달한 어두운 빛깔의 점을 가리켜 경계의 신호라고 불렀습니다. 나는 이것을 당신을 위협하는 저주라고 말하고 싶지 않습니다. 오히려 그것은 당신의 삶이 너무 비대해졌으니 이제는 짐을 내려놓으라는 하늘의 간절한 권고이자 마지막 경고입니다. 나이가 들어도 여전히 무엇인가를 손에 꽉 쥐고 놓지 않으려 할 때, 혹은 과거의 원망이나 자식에 대한 집착이 응어리져 풀리지 않을 때, 이 어두운 기운은 얼굴 위로 고개를 들이밉니다. 당신이 거울을 보았을 때 유독 마음이 불편해지는 점이 있거나 예전에는 없었는데 최근 들어 색이 탁해지며 도드라지는 흔적이 있다면 그것이 바로 우리가 조심해야 할 네 번째 그림자입니다. 이것은 주로 미간이나 코끝 혹은 얼굴 한가운데에 나타나 당신의 인상을 딱딱하게 굳게 만듭니다. 당신은 지금 무엇을 그토록 놓지 못하고 있습니까? 이미 성인이 되어 제 갈 길을 가는 자식의 인생을 여전히 내 손바닥 위에 두고 흔들려 하고 있지는 않나요? 아니면 수십 년 전 나에게 상처를 주었던 그 사람을
여전히 가슴 한구석에 가두고 매일같이 미움의 칼날을 갈고 있지는 않습니까? 그 마음의 독소가 갈 곳을 잃고 맴돌다 결국 당신의 얼굴에 네 번째 점이 되어 나타난 것입니다. 이것은 당신의 건강을 해칠 뿐만 아니라 당신이 평생 쌓아온 세 가지 복조차 가려버릴 만큼 힘이 셉니다. 한국 사람들은 흔히 욕심이 얼굴에 쓰여 있다고 말합니다. 그 말은 틀린 것이 하나도 없습니다. 노년의 욕심은 추함이 되고 노년의 집착은 고통이 됩니다. 당신이 이 네 번째 신호를 무시하고 계속해서 고집을 부린다면 당신 주변의 사람들은 하나둘씩 떠나가고 결국 당신은 외로운 섬이 되어버릴지도 모릅니다. 내가 이 이야기를 하는 이유는 당신을 겁주기 위함이 아니라 당신이 누려야 할 남은 생의 평안을 지켜주고 싶기 때문입니다. 이 네 번째 점은 당신에게 묻고 있습니다. 당신은 지금 충분히 비워내고 있느냐고? 아니면 여전히 채우려고만 하느냐고요? 이제는 죽음이라는 큰 바다로 나아가기 위해 배를 가볍게 해야 할 시간입니다. 배의 짐이 너무 많으면 작은 파도에도 쉽게 가라앉고 맙니다. 당신의 마음속에 쌓인 그 무거운 짐들을 하나씩 바다 아래로 던져버리십시오. 돈에 대한 미련, 명예에 대한 갈망, 그리고 타인에게 대접받고 싶은 그 인정 욕구까지 말입니다. 이 모든 것이 네 번째 그림자를 키우는 먹이가 됩니다. 나는 당신이 이 어두운 신호를 발견했을 때 두려워하기보다 고맙게 여기기를 바랍니다. 더 큰 병이 되기 전에, 더 깊은 외로움에 빠지기 전에 나를 멈춰 세워준 고마운 신호등이라고 생각하십시오. 당신의 얼굴이 어두워지면 당신의 운명도 어두워집니다. 하지만 반대로 당신이 마음을 비우고 미소를 되찾으면 그토록 완고해 보이던 네 번째 흔적도 서서히 힘을 잃고 흐려질 것입니다. 이것은 성형 수술로 지울 수 있는 것이 아닙니다. 오직 당신의 마음만이 이 그림자를 걷어낼 수 있습니다. 자, 이제 당신의 내면을 깊숙이 들여다보는 시간을 가져봅시다. 당신이 버리지 못한 그 마지막 조각은 무엇입니까? 그것을 찾아내어 놓아줄 용기가 당신에게 있습니까? 나는 당신이 그 용기를 낼 수 있다고 믿습니다. 지금까지 수많은 풍파를 이겨온 당신이기에 이 마지막 마음의 고비 또한 지혜롭게 넘길 수 있을 것입니다. 우리 함께 그 무거운 짐을 내려놓는 연습을 시작해 봅시다. 당신의 얼굴에 다시 맑은 바람이 불어올 수 있도록 말입니다. 제록짐을 네 번째 점이 가진 그늘은 단순히 피부 위에 머무는 것이 아니라 당신의 영혼 깊숙한 곳에 뿌리를 내리고 있습니다. 우리가 나이가 들어 가장 경계해야 할 것은 육체의 쇠락이 아니라 마음의 굳어짐입니다. 내가 살아온 방식이 옳다는 확신, 내가 겪은 경험만이 정답이라는 오만이 당신의 얼굴을 딱딱하게 만들고 결국 그 어두운 흔적을 짙게 만듭니다. 당신은 지금 혹시 억울함에 사로잡혀 있지는 않나요? 평생을 남을 위해 살았는데 정작 나에게 남은 것은 무엇인가는 허탈함, 그리고 내가 베푼 만큼 돌아오지 않는 자식들의 태도에 배신감을 느끼고 있지는 않습니까? 나는 당신의 그 아픔을 충분히 이해합니다. 우리 한국의 노년들이 겪는 가장 큰 고통은 바로 이 억울함에서 시작되기 때문입니다. 하지만 당신이 그 억울함을 붙잡고 있을수록 그 네 번째 점은 당신의 생명력을 갉아먹습니다. 그것은 마치 스스로 독을 마시면서 상대방이 죽기를 바라는 것과 같습니다. 당신이 그토록 아끼는 자식들을 위해서라도, 그리고 무엇보다 소중한 당신 자신을 위해서라도 이제는 그 안달하는 마음을 내려놓아야 합니다. 우리는 흔히 내가 없으면 집안이 돌아가지 않을 것이라 믿고 내가 간섭하지 않으면 자식들이 큰 실수를 할 것이라 걱정합니다. 하지만 그것은 사랑이 아니라 집착의 다른 이름일 뿐입니다. 당신이 손을 놓아야 자식이 스스로 걷고 당신이 마음을 비워야 새로운 복이 들어올 자리가 생깁니다. 이 네 번째 흔적은 당신에게 소리치고 있습니다. 제발 이제는 당신 자신의 인생을 살라고 말입니다. 누구의 아버지로, 누구의 어머니로, 혹은
누군가의 아내와 남편으로만 살았던 긴 세월을 뒤로하고 이제는 오직 당신이라는 한 인간의 순수한 평온함을 찾아야 할 때입니다. 돈이 아까워서 낡은 물건을 쌓아두고 자존심 때문에 사과하지 못한 채 등을 돌리고 있는 그 모든 순간이 당신의 얼굴에 어둠을 들이웁니다. 나는 당신이 거울 속에 그 어두운 점을 보며 이렇게 다짐하길 바랍니다. 나는 이제 더 이상 세상에 빚진 것도 없고 받을 것도 없다. 나는 이대로 충분하다라는 마음가짐 말입니다. 당신이 모든 기대치를 낮추고 흐르는 물처럼 삶을 대할 때 신기하게도 그 네 번째 경고는 서서히 빛을 잃고 사라질 것입니다. 한국의 옛 지혜는 마음을 다스리는 것이 몸을 고치는 것보다 앞선다고 했습니다. 당신의 얼굴에 나타난 그 그림자를 지우는 유일한 약은 오직 당신의 부드러움입니다. 딱딱한 나무는 부러지기 쉽지만 바람에 흔들리는 부드러운 풀은 결코 꺾이지 않습니다. 당신의 마음을 그 부드러운 풀처럼 만드십시오. 타인의 허물을 보아도 못 본 채 넘어가지고 나의 옳음을 주장하기보다 허허허 웃으며 넘길 줄 아는 여유를 가지십시오. 그것이 당신의 얼굴에서 네 번째 점을 떼어내고 다시 세 가지 복을 빛나게 하는 길입니다. 당신이 이 고비를 넘기면 노년은 더 이상 쇠퇴의 시간이 아니라 완성의 시간이 됩니다. 나는 당신이 그 완성을 향해 한 걸음 더 나아가기를 간절히 응원합니다. 당신의 얼굴이 다시 맑은 햇살을 머금은 것처럼 환해지는 그날을 나는 기다리고 있습니다. 이제 그 무거운 짐을 내려놓고 가벼운 발걸음으로 나와 함께 다음 이야기를 이어가 보시겠습니까? 비움이 주는 그 놀라운 기적이 당신을 기다리고 있습니다. 당신은 할 수 있습니다. 당신 안에 있는 그 고귀한 빛을 믿으십시오. 우리 함께 이 마음의 먼지를 털어내고 더 깊은 평안의 세계로 들어갑시다. 당신의 삶은 이제부터 진짜 빛을 발할 준비를 마쳤습니다. 기꺼이 그 길을 걸어가십시오. 마음을 비운다는 것은 단순히 아무것도 가지지 않는 상태가 아니라 내 손에 쥐고 있던 낡은 끈을 놓아주는 용기를 뜻합니다. 우리는 흔히 빈손으로 와서 빈손으로 돌아간다는 말을 입버릇처럼 하지만 막상 나이가 들면 그 말을 실천하기가 얼마나 어려운지 뼈저리게 느끼게 됩니다. 당신의 집안을 한번 둘러보십시오. 10년 넘게 쓰지 않은 낡은 옷가지들, 자식들이 어릴 적 쓰던 손때 묻은 물건들, 그리고 언젠가는 쓸모가 있을 것이라 믿으며 구석에 쌓아둔 온갖 잡동사니들이 당신의 숨통을 조이고 있지는 않나요? 나는 당신에게 이 물건들이 단순히 공간을 차지하는 물건이 아니라 당신의 마음을 과거에 붙들어 매는 족쇄라고 말하고 싶습니다. 물건을 버리지 못하는 마음은 곧 네 번째 어두운 점을 키우는 토양이 됩니다. 그것은 내일이 불안해서 혹은 과거의 영광을 놓치고 싶지 않아서 매달리는 미련의 다른 이름이기 때문입니다. 한국의 옛 어른들은 집안이 깨끗해야 복이 들어온다고 했습니다. 그 말은 창고를 비우라는 뜻이 아니라 당신의 머릿속과 가슴속에 엉켜있는 실타래를 정리하라는 가르침입니다. 당신이 아끼던 물건들을 과감히 정리할 때 신기하게도 당신의 얼굴을 짓누르던 어두운 기운도 함께 흩어집니다. 비워진 자리에는 비로소 새로운 바람이 불어오고 그 바람은 당신의 노년의 생기를 불어넣어 줄 것입니다. 당신은 지금껏 충분히 가졌고 충분히 누렸습니다. 이제는 더 많이 가지려 하기보다 어떻게 하면 더 가볍게 떠날 수 있을지를 고민해야 할 때입니다. 자식들에게 재산을 물려주는 것보다 더 소중한 유산은 아무것도 탐하지 않는 부모의 맑은 뒷모습입니다. 당신이 욕심을 버리고 주변을 정리하는 순간 당신의 얼굴에 새겨진 네 번째 그림자는 갈 곳을 잃고 사라지게 됩니다. 나는 당신이 물건뿐만 아니라 사람에 대한 욕심도 내려놓기를 바랍니다. 내 뜻대로 되지 않는 타인을 바꾸려 애쓰지 마십시오. 그것은 마치 흐르는 강물을 거슬러 올라가려는 것과 같아서 당신의 기력만 소진시킬 뿐입니다. 그저 흐르는 대로 두고
있는 그대로를 받아들이는 연습을 하십시오. 당신의 방이 비워질수록 당신의 영혼은 더 넓은 하늘을 날 수 있게 됩니다. 나는 평생 책을 읽고 글을 쓰며 살았지만 인생의 마지막에 깨달은 것은 결국 한 줄의 진실이었습니다. 그것은 가진 것이 많을수록 돌아가는 길은 무겁다는 사실입니다. 당신의 짐을 줄이십시오. 당신의 마음을 가볍게 하십시오. 거울 속에 어두운 흔적이 당신에게 건네는 이 간절한 충고를 무시하지 마십시오. 비움은 포기가 아니라 가장 고귀한 선택입니다. 당신이 스스로를 비워낼 때 비로소 당신 안에 잠자고 있던 세 가지 복의 기운이 다시 살아나 당신의 얼굴을 황금빛으로 물들일 것입니다. 나는 당신이 이 비움의 미학을 온몸으로 느끼며 남은 생을 한 마리 새처럼 가볍고 자유롭게 살아가길 바랍니다. 당신의 텅 빈 방에 내려앉는 따스한 햇살이 바로 당신이 누려야 할 진짜 복입니다. 그 평화로운 풍경 속에서 당신의 영혼이 춤추는 것을 느껴보십시오. 당신은 이제 정말로 자유로워질 준비가 되었습니다. 그 자유를 기쁘게 맞이하십시오. 당신의 가벼워진 어깨가 당신의 수명을 늘려줄 것이고 당신의 맑아진 눈빛이 세상의 모든 고통을 치유할 것입니다. 우리 함께 이 거룩한 비움의 길을 걷기로 합시다. 당신의 노년은 이제야말로 진짜 시작입니다. 속박에서 벗어난 인간이 얼마나 아름다울 수 있는지 당신의 삶으로 증명해 보이십시오. 나는 끝까지 당신의 그 숭고한 행보를 지켜보며 응원하겠습니다. 마음을 열고 당신을 둘러싼 모든 무거운 것들을 하나씩 놓아주십시오. 참으로 편안한 밤이 당신을 기다리고 있습니다. 건너온 모든 강을 잇고 이제는 바다로 나아갈 시간입니다. 당신의 용기 있는 결단을 믿습니다. 지금 바로 그 첫 번째 짐을 내려놓으십시오. 어둠이 걷히고 빛이 보이기 시작할 것입니다. 나이가 든다는 것은 어쩌면 세상이라는 커다란 무대에서 내려와 나만의 작은 방으로 돌아오는 과정과 같습니다. 사람들은 흔히 노년의 외로움을 무서운 병처럼 여기고 피하려 하지만 나는 당신에게 말하고 싶습니다. 고립과 고독은 전혀 다른 것입니다. 누군가에게 버려졌다는 생각에 빠지면 그것은 지옥 같은 고립이 되지만 스스로를 대면하기 위해 침묵 속으로 걸어 들어가는 것은 가장 높은 수준의 정신적 풍요인 고독이 됩니다. 당신의 얼굴에 드리운 네 번째 어두운 그림자는 사실 당신이 혼자 있는 시간을 견디지 못하고 자꾸만 밖으로 손을 뻗을 때 더욱 짙어집니다. 자식이 전화를 하지 않는다고 서운해하고 친구들이 나를 찾지 않는다고 세상이 나를 잊었다며 원망하는 그 마음이 바로 당신의 노년을 갉아먹는 독입니다. 당신은 지금까지 수많은 사람 틈바구니에서 타인의 기분을 맞추고 가족의 필요를 채워주느라 정작 자기 자신과는 단 한 번도 깊게 마주 앉아본 적이 없지 않나요? 이제는 다른 사람의 시선이라는 감옥에서 걸어 나와야 합니다. 당신이 혼자 있는 시간을 즐길 줄 알게 될 때 신기하게도 얼굴에 딱딱한 근육이 풀리고 그 네 번째 점의 어두운 빛깔도 조금씩 투명해집니다. 나는 당신이 거울 속에 자신과 대화하는 법을 배우길 바랍니다. 누구의 어머니도 누구의 아버지도 아닌 그저 한 인간으로서의 당신 자신에게 그동안 참 수고했다. 이제는 아무것도 증명할 필요가 없다고 말해 주십시오. 한국 사회는 유독 관계를 중요하게 여기기에 혼자 있는 사람을 가엽게 보는 경향이 있지만 인생의 마지막 관문을 통과하는 것은 결국 나 혼자뿐입니다. 그 누구도 대신해 줄 수 없는 그 길을 준비하기 위해 지금의 이 고요한 시간은 하늘이 준 최고의 선물입니다. 혼자 밥을 먹고 혼자 산책을 하며 혼자 차를 마시는 그 순간들이 당신의 영혼을 정화합니다. 당신이 타인에 대한 기대를 버리는 순간 당신을 괴롭히던 서운함과 분노도 함께 사라집니다. 그것이 바로 마음의 주인이 되는 길입니다. 나는 당신이 남은 생을 타인의 관심을 구걸하며 살지 않기를 바랍니다. 당신 안에는 이미 우주보다 넓은 세계가 들어있습니다. 젊은 시절 읽지 못했던 책을 읽고 보지 못했던 길가에 핀 작은 풀꽃의 이름을 불러주며 당신만의 소박한 기쁨을 찾아내십시오.
당신이 스스로 행복해 보일 때 오히려 사람들은 당신의 그윽한 향기에 끌려 당신 곁으로 모여들게 됩니다. 하지만 그때조차 당신은 그들에게 매달리지 말아야 합니다. 강물이 흘러가듯 인연도 오면 반기고 가면 보내주는 여유를 가지십시오. 고독을 친구로 삼은 노년의 얼굴은 마치 깊은 산속의 맑은 호수처럼 고요하고 아름답습니다. 네 번째 어두운 흔적은 당신이 타인에게 집착할 때만 힘을 발휘합니다. 당신이 홀로 우뚝 서서 자신의 내면을 비추기 시작하면 그 어떤 어둠도 당신을 침범할 수 없습니다. 나는 당신이 이 고독의 미학을 온몸으로 받아들이기를 간절히 소망합니다. 혼자 있는 시간은 외로운 시간이 아니라 당신의 영혼이 가장 밝게 빛나는 시간입니다. 그 빛으로 당신의 남은 길을 환하게 밝히십시오. 당신은 이제 정말로 자유롭고 존엄한 존재입니다. 그 존엄함을 끝까지 지켜내십시오. 내가 당신 곁에서 조용히 그 발걸음을 지켜보고 있겠습니다. 당신은 혼자여도 충분히 완벽합니다. 아니, 혼자이기에 비로소 완벽해질 수 있는 것입니다. 이 깊은 고요가 주는 축복을 온 마음으로 누리시길 바랍니다. 당신의 노년은 이제야말로 가장 눈부신 고독의 계절로 진입하고 있습니다. 그 길 위에서 진정한 평안을 만나십시오. 당신의 삶은 그 자체로 이미 하나의 완성된 예술 작품입니다. 훈련된 안목이 없어도 그 가치를 느낄 수 있을 만큼 당신은 소중합니다. 마음을 가라앉히고 이제 당신 자신과 사랑에 빠지십시오. 그것이 남은 생의 유일한 과업입니다. 당신의 맑은 영혼이 얼굴 위에 다시 꽃피길 바랍니다. 훈련된 침묵이 당신을 지켜줄 것입니다. 당신의 그 깊은 내면의 목소리에 다시 한번 귀를 기울여 보십시오. 참으로 아름다운 울림이 들려오지 않나요? 당신의 삶은 참으로 귀합니다. 정말로 귀합니다. 무거운 짐은 이제 다 던져버리십시오. 오직 당신만의 자유로운 공기를 들이마시며 이 순간을 사십시오. 당신은 지금 이대로도 충분히 훌륭합니다. 훈련된 마음이 당신의 노년을 황금빛으로 물들일 것입니다. 우리는 이제 마지막 이야기를 향해 나아가고 있습니다. 당신의 마음이 한결 가벼워졌기를 나는 믿습니다. 당신의 용기 있는 고독을 축복합니다. 자, 이제 우리 삶의 마지막 매듭을 어떻게 지어야 할지 그 결론을 향해 함께 걸어가 봅시다. 당신의 발걸음이 오늘따라 참으로 가벼워 보입니다. 훈련된 영혼의 향기가 당신의 얼굴에서 배어나오고 있습니다. 참으로 보기 좋습니다. 당신은 정말 복이 많은 사람입니다. 훈련된 평화가 당신을 안아줄 것입니다. 고생 많았습니다. 정말로 고생 많았습니다. 이제 평안하십시오. 이제 우리는 긴 여정의 끝자락에 도달했습니다. 당신과 내가 나누었던 이 이야기들이 당신의 마음속에 어떤 무늬를 그려냈을지 궁금합니다. 인생이라는 커다란 일기장을 덮기 전 우리는 누구나 자신의 얼굴을 다시 한번 거울에 비춰보게 됩니다. 그때 당신의 얼굴에서 발견한 세 가지 복된 점과 경계해야 할 네 번째 흔적은 결국 당신이 어떤 마음으로 세상을 품어왔는지를 보여주는 마지막 성적표와 같습니다. 나는 당신이 이제 그 성적표의 점수에 연연하지 않기를 바랍니다. 점이 어디에 있든 주름이 얼마나 깊든 그것은 이미 지나온 바람의 흔적일 뿐입니다. 중요한 것은 지금 이 순간 당신의 눈빛이 어디를 향하고 있느냐 하는 것입니다. 한국의 선비들은 죽음 앞에 서서 자신에게 부끄러움이 없는가를 물었습니다. 하지만 나는 당신에게 그렇게 가혹한 질문을 던지고 싶지 않습니다. 대신 이렇게 묻고 싶습니다. 당신은 자신을 충분히 사랑해 주었나요? 라고 말입니다. 네 번째 어두운 그림자가 생기는 이유는 당신이 자신을 사랑하기보다 타인의 기대에 부응하려 애썼기 때문이고 버리지 못한 욕심에 스스로를 가두었기 때문입니다. 이제 그만 당신 자신을 용서하십시오. 그때는 그럴 수밖에 없었음을, 그 부족함조차 당신의 일부였음을 인정하고 따뜻하게 안아주십시오. 당신이 자신을 용서하고 받아들이는 순간
얼굴을 짓누르던 어두운 기운은 마법처럼 사라지고 그 자리에는 형언할 수 없는 맑은 빛이 차오를 것입니다. 그것이 바로 노년이 도달할 수 있는 가장 높은 경지인 안심의 상태입니다. 당신은 이제 더 이상 누군가에게 잘 보일 필요도 없고 무언가를 증명할 필요도 없습니다. 그저 살아있음 그 자체를 축복으로 여기며 하루하루를 선물처럼 받으십시오. 아침에 일어나 마시는 물 한 잔의 시원함, 창가로 스며드는 햇살의 따스함, 그리고 내 곁을 지켜주는 고요함에 감사하는 마음이면 충분합니다. 이런 작은 감사가 쌓이면 당신의 얼굴에는 3가지 복된 점보다 더 눈부신 광채가 피어날 것입니다. 나는 당신이 이 세상을 떠나는 날, 당신의 얼굴이 갓 태어난 아기처럼 맑고 평온하기를 소망합니다. 모든 짐을 내려놓고 모든 원망을 흘려보내고 오직 사랑과 감사만을 간직한 채 가벼운 발걸음으로 저 너머의 세계로 건너가기를 바랍니다. 죽음은 끝이 아니라 새로운 시작이며 우리가 이 땅에 남기는 가장 아름다운 유산은 바로 당신의 평화로운 미소입니다. 당신의 자식들과 이웃들이 당신을 떠올릴 때 당신의 얼굴에 새겨졌던 그 자애로운 빛을 기억한다면 당신은 진정으로 성공한 인생을 산 것입니다. 나는 오늘 당신과 나눈 이 대화가 당신의 남은 길에 작은 등불이 되었기를 믿습니다. 당신은 참으로 귀한 사람입니다. 당신의 존재만으로도 이 세상은 조금 더 따뜻했습니다. 이제 거울을 보고 당신의 얼굴을 가만히 어루만져 주십시오. 그리고 스스로에게 속삭여 주십시오. 참 잘 살았다. 고맙다. 라고 말입니다. 당신의 그 떨리는 목소리가 하늘에 닿아 당신의 노년을 영원한 평안으로 인도할 것입니다. 나는 언제나 당신의 그 숭고한 삶을 존경하며 당신이 맞이할 모든 순간에 평화가 깃들기를 간절히 기도하겠습니다. 당신의 얼굴에 깃든 그 깊고 오묘한 생애의 비결이 후대에게도 말없는 가르침으로 남을 것입니다. 이제 마음 편히 쉬십시오. 당신은 그럴 자격이 충분합니다. 우리의 만남은 여기서 잠시 멈추지만 당신의 아름다운 영혼은 영원히 빛날 것입니다. 부디 안녕히 그리고 평안히 지내십시오. 당신을 향한 나의 진심 어린 축복을 보냅니다. 당신의 삶은 참으로 눈부셨습니다. 훈련된 영혼의 향기가 온 누리에 퍼지길 바라며 나의 마지막 고백을 마칩니다. 고맙습니다. 정말로 고맙습니다. 당신과 함께한 이 시간이 내게도 큰 복이었습니다. 비움의 길을 걷다 보면 자연스럽게 깨닫게 되는 것이 있습니다. 그것은 우리가 평생 손에 쥐고 놓지 못했던 물건들이 사실은 우리의 영혼을 갉아먹는 무거운 모래주머니였다는 사실입니다. 당신의 집안 곳곳에 숨어있는 낡은 물건들을 다시 한번 찬찬히 살펴보십시오. 10년 넘게 한 번도 입지 않았지만 언젠가는 입을 것 같아 고이 모셔둔 옷들, 이제는 장성하여 집을 떠난 자식들이 어릴 적 쓰던 손때 묻은 장난감과 책들, 그리고 누군가에게 선물 받았지만 내 취향이 아니라서 구석에 밀어둔 그 모든 것들이 당신의 생기를 가로막고 있습니다. 나는 당신에게 이 물건들을 과감하게 덜어내라고 권하고 싶습니다. 한국의 옛 어른들은 물건에도 기운이 깃들어 있다고 믿었습니다. 오래된 물건, 특히 쓰지 않고 방치된 물건은 정체된 기운을 뿜어내어 그 집에 사는 사람의 마음을 무겁게 만듭니다. 당신의 얼굴에 드리운 4번째 어두운 흔적은 이러한 정체된 기운과도 깊은 관련이 있습니다. 과거에 매여 있으면 미래로 나아갈 자리가 없어집니다. 당신이 물건을 버리지 못하는 진짜 이유는 그 물건 자체가 귀해서가 아니라 그 물건에 얽힌 과거의 나를 놓아주지 못하기 때문입니다. 그때의 영광, 그때의 아픔, 그때의 기억을 붙잡고 있느라 정작 지금 이 순간 당신에게 찾아오는 축복을 알아차리지 못하는 것이죠. 이제는 집안을 비우듯 당신의 마음 창고도 깨끗이 비워내야 합니다. 자식들에게 물려줄 귀중품 1-2개를 제외하고는 모두 주변에 나누거나 정리하십시오. 당신이 공간을 비울 때 당신의 호흡은 더 깊어지고
당신의 얼굴에 머물던 탁한 기운은 맑은 바람에 씻겨 내려갈 것입니다. 나는 당신이 텅 빈 방 안에서 홀로 차를 마시는 그 고요한 풍경을 상상해 봅니다. 아무것도 걸치지 않은 벽과 단출한 가구 사이로 들어오는 햇살이 얼마나 아름다운지 당신은 곧 알게 될 것입니다. 물건이 줄어들면 당신이 돌봐야 할 마음의 짐도 줄어듭니다. 그것은 곧 당신의 건강으로 이어지고 당신의 수명을 연장하는 가장 확실한 비결이 됩니다. 죽음을 준비하는 가장 아름다운 자세는 내가 머물던 자리를 깨끗이 치우는 것입니다. 내가 떠난 뒤에 남겨진 이들이 나의 흔적을 정리하며 고통받지 않도록 지금 당신의 손으로 직접 정리하십시오. 그것은 자식들에 대한 마지막 사랑이자 당신 자신에 대한 최고의 예의입니다. 비워진 자리에는 비로소 평화가 찾아옵니다. 당신의 얼굴에 새겨진 네 번째 경고를 지우고 싶다면 오늘 당장 가장 오래된 물건 하나를 집 밖으로 내보내십시오. 그 물건이 나가는 순간 당신의 가슴 한 구석이 시원해지는 것을 느낄 수 있을 것입니다. 그것이 바로 복이 들어오는 통로가 열리는 신호입니다. 당신은 이제 더 이상 채울 필요가 없는 사람입니다. 이미 당신 안에는 평생을 살아오며 쌓아온 눈에 보이지 않는 보물들이 가득하기 때문입니다. 그 보물들은 물건 속에 있는 것이 아니라 당신의 기억과 지혜 속에 살아 숨쉬고 있습니다. 겉모피를 벗어던진 나무가 겨울을 이겨내고 새봄을 맞이하듯 당신도 모든 거추장스러운 것들을 벗어던지고 가장 순수한 인간의 모습으로 돌아가십시오. 나는 당신의 그 가벼워진 뒷모습이 세상 그 어떤 화려한 차림보다 아름답다고 믿습니다. 당신의 비움이 당신의 노년을 황금빛으로 물들일 것입니다. 훈련된 비움은 결코 가난이 아닙니다. 그것은 가장 풍요로운 영혼의 선택입니다. 당신의 결단을 응원하며 나는 당신이 맞이할 그 맑고 깨끗한 내일을 함께 기다리겠습니다. 당신은 할 수 있습니다. 지금 바로 시작하십시오. 훈련된 손길이 당신의 삶을 구원할 것입니다. 살다 보면은 누구나 예기치 못한 비난이나 무시를 당하는 순간이 있습니다. 특히 우리가 나이가 들어 몸이 예전 같지 않고 걸음걸이가 느려질 때 세상은 때로 우리를 다 산 사람 취급하며 함부로 대하기도 하지요. 자식들조차 당신의 깊은 속마음을 몰라주고 건성으로 대답하거나 사회에서 만난 젊은 사람들이 당신의 경험을 진부한 잔소리로 치부해버릴 때 그 서운함과 분노는 말로 다 표현할 수 없을 것입니다. 하지만 당신은 기억해야 합니다. 타인이 당신에게 던지는 무례한 말과 행동은 그 사람의 그릇을 보여주는 것일 뿐 당신의 가치를 깎아내릴 수 없다는 사실을요. 누군가 당신을 모욕하거나 무시할 때 그 화를 가슴에 담아두지 마십시오. 분노를 가슴에 품는 것은 뜨거운 숯불을 손에 쥐고 남에게 던지려 하는 것과 같습니다. 결국 화상을 입는 것은 당신의 손이며 당신의 얼굴에 네 번째 어두운 흔적을 더욱 깊게 새기는 일일 뿐입니다. 나는 당신에게 침묵의 힘을 믿으라고 말하고 싶습니다. 한국의 옛 선비들은 모욕을 당했을 때 구태여 변명하거나 맞서 싸우지 않았습니다. 그저 허 웃으며 지나치거나 구름이 해를 잠시 가린 듯 여기며 마음의 평정을 유지했지요. 당신을 무시하는 사람 앞에서 똑같이 화를 낸다면 당신은 그 사람과 같은 수준으로 내려가는 것입니다. 하지만 당신이 고요한 바다처럼 침묵하며 그들을 가엽게 여긴다면 그 무례함은 주인 없는 물건처럼 결국 던진 사람에게로 돌아가게 됩니다. 노년의 품격은 화려한 옷이나 돈에서 나오는 것이 아니라 어떤 상황에서도 흔들리지 않는 마음의 깊이에서 나옵니다. 당신의 자존심을 건드리는 말에 일일이 반응하지 마십시오. 당신은 이미 인생의 온갖 풍파를 다 겪어낸 승리자입니다. 갓 피어난 풀잎이 이슬에 젖는 것을 걱정하듯 작은 말에 일희일비하기에는 당신이 걸어온 세월이 너무도 숭고합니다. 누군가 당신을 아프게 했다면 그 사람의 무지를 용서하고
당신의 마음을 깨끗이 비워내십시오. 저 사람은 아직 인생의 쓴맛을 모르는구나 라고 생각하며 가볍게 넘기는 여유를 가지십시오. 당신이 부드럽게 웃어넘길 때 당신의 얼굴에 서려있던 어두운 독소는 사라지고 세 가지 복된 점의 기운이 다시 살아나 당신을 보호할 것입니다. 세상이 당신을 어떻게 보느냐보다 중요한 것은 당신이 자신을 어떻게 바라보느냐입니다. 당신은 하늘이 보낸 소중한 존재이며 이 땅에서 자기 몫의 삶을 훌륭히 살아낸 영웅입니다. 그 영웅의 기계를 잃지 마십시오. 무례한 세상에 맞서 싸우는 대신 당신의 내면에 있는 평화의 성벽을 더 높이 쌓으십시오. 당신이 평온할 때 세상은 감히 당신을 함부로 대하지 못합니다. 훈련된 인내는 굴욕이 아니라 가장 강력한 저항이자 자기 방어입니다. 나는 당신이 어떤 모욕 앞에서도 당당하게 어깨를 펴고 깊은 산속의 바위처럼 묵묵히 당신의 길을 가길 바랍니다. 당신의 침묵 속에는 천마디 말보다 더 큰 가르침이 담겨 있습니다. 그 품격 있는 태도가 당신의 노년을 더욱 빛나게 할 것입니다. 당신은 결코 혼자가 아니며 당신의 그 고귀한 인내를 하늘은 다 지켜보고 있습니다. 이제 마음의 먼지를 훌훌 털어버리고 다시 평화로운 미소를 지어보십시오. 당신의 미소가 곧 당신의 승리입니다. 당신은 정말로 대단한 사람입니다. 그 사실을 한순간도 잊지 마십시오. 훈련된 평온함이 당신의 남은 생을 아름답게 수놓을 것입니다. 보십시오. 당신의 얼굴이 다시 맑아지고 있습니다. 참으로 장하고 귀한 모습입니다. 나는 당신의 그 강인한 마음을 믿습니다. 우리 함께 이 품이 있는 침묵의 길을 계속해서 걸어갑시다. 당신의 삶은 이토록 단단하고 아름답습니다. 구차한 변명은 필요 없습니다. 당신의 존재 자체가 이미 완벽한 대답이기 때문입니다. 훈련된 마음으로 세상을 품으십시오. 당신의 승리가 눈앞에 있습니다. 편안하게 숨을 내쉬며 이 고요한 승리의 기쁨을 누리십시오. 우리는 가을날의 낙엽이 땅으로 떨어지는 것을 보며 흔히 소멸이나 끝을 생각하곤 합니다. 하지만 나는 당신에게 조금 다른 이야기를 하고 싶습니다. 나무가 잎을 떨어뜨리는 것은 뿌리로 돌아가 다음 생을 준비하기 위한 가장 치열하고도 아름다운 선택입니다. 당신의 노년 또한 이와 같습니다. 몰년 다음 몸이 조금씩 무거워지고 예전만큼 눈이 밝지 않은 것은 당신이 이제 밖으로 향하던 시선을 안으로 돌려야 할 때가 되었음을 알려주는 자연의 섭리입니다. 당신은 지금껏 누군가의 부모로 혹은 사회의 일원으로 화려하게 꽃 피우기 위해 애써왔습니다. 이제 그 꽃잎이 하나둘 지고 있는 이 시기를 서글퍼하지 마십시오. 꽃이 져야 열매가 맺히고 그 열매마저 비워내야 비로소 씨앗이 땅에 닿아 영원한 생명을 얻을 수 있습니다. 나는 당신이 이 시기를 사라지는 시간이 아니라 완성되는 시간으로 받아들이길 바랍니다. 당신의 얼굴에 새겨진 주름과 세 가지 복된 점들은 당신이 이 땅에서 맺은 사랑의 결실들입니다. 비록 육체는 시들어 가더라도 당신의 영혼은 그 어느 때보다 진하고 깊은 향기를 뿜어내고 있습니다. 한국의 산하를 물들이는 저녁 노을을 본 적이 있나요? 한낮의 태양보다 더 붉고 뜨겁게 타오르는 그 빛은 하루를 성실히 살아낸 세상 모든 것들에 보내는 따뜻한 위로입니다. 당신의 인생도 지금 그 아름다운 노을의 시간을 지나고 있습니다. 네 번째 어두운 그림자의 마음을 빼앗겨 이 찬란한 순간을 놓치지 마십시오. 병원 침대에 누워있거나 몸이 불편해 집안에만 머물러야 하는 처지라 해도 당신의 가치는 조금도 변하지 않습니다. 당신이 살아온 그 숭고한 세월 자체가 이미 누군가에게는 가야 할 길이 되고 살아갈 용기가 됩니다. 나는 당신이 자신의 약함을 부끄러워하지 않고 오히려 그 틈 사이로 새어나오는 내면의 빛을 자랑스럽게 여기길 바랍니다. 사람들은 흔히 젊음을 찬양하지만 나는 노년의 그윽한 눈빛 속에 담긴 인생의 비위를 더 사랑합니다. 당신은 이제
삶과 죽음이라는 큰 강물 위에 조용히 배를 띄우고 흐름에 몸을 맡겨야 합니다. 억지로 노를 저 거슬러 올라가려 하지 마십시오. 흐르는 대로, 이끄는 대로 가는 그 길 끝에 우리가 그토록 찾아 헤매던 진정한 평안이 기다리고 있습니다. 당신의 존재는 그 자체로 하나의 거대한 가르침입니다. 당신이 고통 속에서도 미소를 잃지 않고 외로움 속에서도 평온을 유지할 때 세상은 당신의 얼굴에서 인간이 도달할 수 있는 가장 높은 품격을 봅니다. 나는 당신이 마지막까지 자신의 존엄을 지켜내며 우아하게 저무는 법을 보여주길 바랍니다. 그것은 자식들에게 줄 수 있는 그 어떤 재산보다 값진 유산입니다. 당신의 삶은 결코 헛되지 않았습니다. 당신이 심은 사랑의 씨앗들이 누군가의 가슴 속에서 이미 꽃을 피우고 있기 때문입니다. 이제 무거운 집착의 옷을 벗고 가벼운 영혼의 옷으로 갈아입으십시오. 당신의 남은 생은 이토록 고귀하고 아름답습니다. 훈련된 영혼이 맞이하는 마지막 계절은 차가운 겨울이 아니라 따스한 봄을 품은 깊은 가을입니다. 그 평화로운 풍경 속에서 당신만의 속도로 천천히 걸어가십시오. 내가 당신의 그 아름다운 뒷모습을 오래도록 기억하겠습니다. 당신은 참으로 귀하고 소중한 사람입니다. 훈련된 평온함이 당신의 노년을 감싸 안아주길 바랍니다. 고생 많았습니다. 이제는 오직 당신 자신을 위한 안식의 시간입니다. 당신의 맑은 미소가 이 세상을 환하게 비추고 있습니다. 참으로 보기 좋습니다. 정말로 아름답습니다. 그 평화 속에 머무십시오. 훈련된 마음이 당신을 영원한 자유로 인도할 것입니다. 당신의 삶은 이미 하나의 완성된 노래입니다. 그 노래를 기쁘게 부르며 나아가십시오. 우리가 삶의 끝자락에 다다를수록 마음의 눈은 더욱 맑아져야 합니다. 하지만 안타깝게도 나이가 들수록 오히려 마음의 안개가 짙어지는 이들이 있습니다. 나는 당신이 그 안개 속에 갇혀 길을 잃지 않기를 간절히 바랍니다. 우리가 경계해야 할 네 번째 어두운 점은 때때로 비뚤어진 믿음이나 고집스러운 생각의 뒤편에 숨어서 나타납니다. 당신은 혹시 누군가가 보여주는 달콤한 기적이나 허황된 약속에 마음을 뺏기고 있지는 않나요? 혹은 내 자식보다 더 나를 잘 챙겨준다는 낯선 이들의 말에 현혹되어 소중한 것을 내어주고 있지는 않습니까? 노년의 외로움은 때로 우리를 눈멀게 하고 보지 말아야 할 것을 보게 만들며 믿지 말아야 할 것을 믿게 합니다. 나는 당신에게 말하고 싶습니다. 당신을 구원할 수 있는 것은 저 멀리 있는 신비로운 힘이 아니라 바로 당신의 내면에 숨겨진 단단한 이성입니다. 한국의 어머니와 아버지들이 평생을 바쳐 일궈온 그 정직한 삶의 터전은 결코 요행이나 요술로 이루어진 것이 아니었습니다. 당신의 얼굴에 새겨진 네 번째 그림자가 유독 짙어진다면 그것은 당신이 지금 현실에서 도망치려 하거나 헛된 희망에 매달리고 있다는 신호일지도 모릅니다. 이제는 깨어나야 합니다. 죽음이 가까워질수록 우리는 더 본질적인 것에 집중해야 합니다. 이름 모를 무속의 힘이나 근거 없는 믿음에 기대어 남은 생을 허비하기에는 당신이 살아온 세월이 너무도 고귀합니다. 당신이 믿어야 할 것은 당신의 손으로 직접 키워낸 자식들이고 당신의 발로 직접 걸어온 길이며 당신의 가슴으로 직접 느껴온 사랑의 온기입니다. 헛된 욕망이 당신의 눈을 가리면 당신은 평생 쌓아온 세 가지 복된 점의 빛조차 보지 못하게 됩니다. 나는 당신이 이 마지막 고비에서 깨어있는 정신으로 우뚝 서기를 바랍니다. 나이가 들수록 안다는 생각보다 모른다는 겸손함이 우리를 더 안전하게 지켜줍니다. 내가 모든 것을 다 알고 있다는 오만함이 바로 네 번째 점을 키우는 가장 큰 먹이입니다. 주변의 조언에 귀를 닫고 오직 자신의 생각만이 옳다고 믿는 순간 당신은 어둠 속으로 한 걸음 더 들어가는 꼴이 됩니다. 맑은 정신은 노년이 가질 수 있는 가장 큰 무기입니다. 아침마다 거울을 보며 당신의 눈동자를 똑바로 응시하십시오.
그 눈동자 속에 여전히 지혜의 불꽃이 살아있는지 확인하십시오. 당신은 속기 위해 태어난 사람이 아닙니다. 당신은 진실을 마주하고 그 진실과 함께 평화롭게 저물어 가야 할 존엄한 존재입니다. 나는 당신이 헛된 가르침에 휘둘려 소중한 노년을 망치는 것을 보고 싶지 않습니다. 당신 안의 등불을 밝히십시오. 세상의 온갖 시끄러운 유혹들이 당신의 문을 두드려도 당신의 마음 성벽을 굳건히 지키십시오. 훈련된 분별력이 당신의 남은 생을 지켜줄 가장 든든한 지팡이가 될 것입니다. 당신의 얼굴에서 네 번째 어두운 흔적을 지우는 비결은 바로 이 깨어있음에 있습니다. 무엇이 진짜이고 무엇이 가짜인지 구별할 수 있는 그 맑은 눈을 되찾으십시오. 당신은 이미 충분히 많은 것을 경험했고 많은 것을 배웠습니다. 그 배움이 헛되지 않도록 당신의 마음을 잘 다스리십시오. 나는 당신이 마지막 순간까지 흐트러지지 않는 정신으로 자신의 삶을 갈무리하길 바랍니다. 그것이 바로 이 땅을 먼저 살아간 선배로서 그리고 친구로서 당신에게 건네는 진심 어린 당부입니다. 당신은 할 수 있습니다. 그 어떤 어둠도 당신의 맑은 정신을 이길 수는 없습니다. 훈련된 지혜가 당신의 앞길을 환하게 비출 것입니다. 이 정신에 마음을 가다듬고 다시 한번 당신의 내면을 살피십시오. 평온함은 오직 진실 위에 세워집니다. 당신의 맑은 영혼을 나는 믿습니다. 우리 함께 이 진리의 길을 끝까지 걸어가 봅시다. 당신의 승리가 머지않았습니다. 참으로 고요하고 맑은 시간입니다. 당신의 지혜로운 선택이 당신의 노년을 완성할 것입니다. 훈련된 마음으로 이 순간을 사십시오. 이제 우리는 이 긴 여행의 마침표를 찍어야 할 자리에 서 있습니다. 당신과 함께 걸어온 이 길은 나에게도 참으로 따뜻하고 소중한 시간이었습니다. 거울 앞에 서서 당신의 얼굴을 다시 한번 찬찬히 들여다보십시오. 거기에는 우리가 함께 이야기한 세 가지 복된 점이 있고 또 우리가 함께 경계하고 비워냈던 네 번째 흔적의 자리가 남아 있습니다. 나는 당신이 이제 그 모든 표시로부터 자유로워지기를 바랍니다. 점이 있다는 사실보다 중요한 것은 그 점을 바라보는 당신의 마음이 얼마나 깊고 넓어졌는가 하는 점입니다. 당신은 이제 인생이라는 거대한 바다를 다 건너와 평화로운 해변에 도착한 노련한 사공과 같습니다. 배에 실려있던 무거운 짐들은 다 내려놓았고 거친 파도와 싸우느라 팽팽하게 당겨졌던 마음의 줄도 이제는 느슨하게 풀렸을 것입니다. 나는 당신이 자신의 늙음을 세상에서 가장 아름다운 열매로 여기길 바랍니다. 나무가 잎을 다 떨어뜨리고 빈 가지로 겨울 하늘을 마주할 때 그 모습이 결코 초라해 보이지 않는 이유는 그 안에 다음 생을 향한 씨앗과 평생의 지혜가 응축되어 있기 때문입니다. 당신의 노년도 그와 같습니다. 비록 기력은 예전 같지 않고 기억은 가끔 흐릿해질지라도 당신의 영혼은 그 어느 때보다 투명하고 맑게 빛나고 있습니다. 한국의 옛 어른들은 인생의 마지막을 돌아간다라고 표현했습니다. 왔던 곳으로 우리 모두의 고향으로 다시 돌아가는 그 길은 결코 두려운 길이 아닙니다. 당신의 얼굴에 새겨진 그 수많은 자국들은 그 고향으로 돌아갈 때 가져갈 가장 귀한 통행증입니다. 당신이 베풀었던 사랑, 당신이 견뎌냈던 고통, 그리고 끝내 잃지 않았던 그 온화한 미소가 당신의 다음 여정을 환하게 밝혀줄 것입니다. 나는 당신이 남은 날들을 오직 감사와 평온함으로 채우기를 바랍니다. 누구를 미워하기에도 무엇을 탐하기에도 우리에게 남은 시간은 너무나 아깝고 아름답습니다. 그저 창가에 비치는 햇살 한 줄기에도 고마워하고 길가에 굴러가는 마른 잎 하나에서도 생명의 신비를 읽어내는 그런 넉넉한 마음으로 살아가십시오. 당신의 그런 모습이 바로 살아있는 부처요, 살아있는 신선이며 이 땅의 진정한 어른의 모습입니다. 당신의 자식들과 손주들이 당신의 뒷모습을 보며
나도 저렇게 품위 있게 늙고 싶다고 생각한다면 당신은 인생이라는 숙제를 만점으로 끝낸 것입니다. 네 번째 어두운 그림자는 이제 당신의 마음에서 완전히 지워졌을 것입니다. 비움이 주는 그 거대한 평화가 당신의 온몸을 감싸 안고 있으니까요. 나는 이제 조용히 물러가지만 당신의 마음속에는 내가 전한 이 낮은 목소리가 오래도록 메아리치길 바랍니다. 외롭다고 느껴질 때, 세상이 당신을 알아주지 않아 서글플 때 당신의 얼굴에 깃든 그 세 가지 축복을 기억하십시오. 당신은 하늘이 아끼고 땅이 보살피는 귀한 존재입니다. 당신이 살아온 그 모든 순간들이 모여 지금의 이 눈부신 황혼을 만들어냈습니다. 고생 많았습니다. 정말로 고생 많았습니다. 이제는 무거운 짐을 다 내려놓고 저녁 노을처럼 포근하고 아늑한 안식의 시간을 누리십시오. 당신의 삶은 참으로 거룩했고 당신의 존재는 우리 모두에게 커다란 선물이었습니다. 당신의 앞길에 오직 평화와 안녕만이 가득하기를 간절히 빌며 나의 이 진심 어린 고백을 마칩니다. 당신은 정말로 복이 많은 사람입니다. 그 복을 온 마음으로 누리며 평안히 지내십시오. 당신의 맑은 미소가 이 세상을 끝까지 비춰주길 바랍니다. 고맙습니다. 참으로 고맙습니다.